ইমন ভাই, ইমন ভাই রে বউ, ও ইমন ভাই, ও মায়ার ভাই কই আমার? ভাবি, সালাম আলাইকুম। ভালা নি ভাবি? জি, কিতা দরকার? আছইন নি ইমন ভাই গো? ও, আছইন তো। এরা হুনরায় নি? কই গো? ও ভাই, আও চাই। কেন লাগিয়েছো? ভাই সাহেব, কিতা খবর? কান্দো কেনে বা, কিতা অইছে? কুনু সমস্যা নি? সমস্যা অইলে কইতায় তো আমারে, কিতা? বিপদো পড়ছি। দরবার করতো নি? না। ভাই, বিপদো পড়ছি। বিপদো পড়ছো? কিতা অইছে? কিতা অইছে কও তে? মেডিকেল যাওয়া লাগবো তোর ভাবিরে লইয়া। ভাবির কিতা অইছে? ও ভাই। ভাবির কিতা অইছে? ভাবির খবর তো খুশির, কিন্তু আমার লাগে তো পাহাড় পরিমাণ বুঝা অই গেছে। খুশির খবর, আবার কও পাহাড় পরিমাণ বুঝা। বিষয়টা কিতা খুলিয়া কও তে? বাচ্চা তো। ভাবির নি? তে কান্দো কেনে বা, তে তো খুশির খবর। ভাই রে ভাই, যত ক্লিনিকো মেডিকেল নিলে তো সিজার। কত টাকা দরকার? আচ্ছা, ভাবির যে বাচ্চা অইতো, তুমি কুনু খবর জানো? কই না তো, কয়েকদিন আগে তো অলান ভাবির লগে আমার দেখা অইলো, ইতা কিচ্ছু আভাস উভাস পাইলাম না তো। আভাস কিলা পাইতায় গো বইন? তাই পাঁচ ছয় বার যদি ভাত খায় উফরা উফরি, এরপরেও পেট দেখা যায় না। মনে হয় কুত্তা পেটি কি এর লাগে। আচ্ছা বুঝছি, তো অখন আমি কিতা করতাম? আমার কাছে কেনে আইছো? ভাই, যখন যতবারও বিপদো পড়ছি, পয়লা তো আমি তুমার ঘরো আইছি, তুমার সামনে আইছি রে বা ভাই। ইখান তো আমি জানি, তুমি কিতার লাগি বিপদো পড়ো আর কেনে আও, ইখান আমার ভালা করি জানা আছে না? ওই বডিলা বিপদ আমি কুনুদিন পড়ছি নি। এরে হুনো, তুমারে আমার ভালা করি চিনা আছে। তুমি টেকা লইয়া গিয়া না নি, জুয়া খেলতায়, একটা না একটা ভঙ্গি ধরি আইবায়, আইয়া টেকা খুঁজবায়, টেকা খুঁজিয়া যাইবায় গি জুয়া। ও ভাই, ইটা তো আগে করতাম। আল্লায় যখন নাকি আমার সোনা চান্দর মুখ দেখাইবা, বাচ্চা কাচ্চা যে আভাস পাইলিছে না নি, বউয়ে তো তবা করাই লিছে। তবা করাই লিছে? ওই, ও বউয়ে তবা করাই লিছে। এরে। তুমি ইতা কিচ্ছু জানো নি? এরে হুনো, তাইন যখন বিপদো পড়িয়া তুমার কাছে আইছইন, তে দেখো কিতা কইন, বাদে দেখবায়নি কিতা করা যায়। তান কথা তো বিশ্বাস করা যায় না। আচ্ছা ভাইসাব, কও অখন কিতা? আর কিতা রে ভাই, ও তো অন্তত পক্ষে টেকা 20,000 বাইরে দে, এক সপ্তাহ পরে দিমু ভাইয়ে তোরে। তুমারে যে টেকা 20,000 দিতাম না, বাদে কিন্তু দিবায় কিলা? ইয়াল্লা, আফজল চাচা গেছে আমার গরু বেচছি তো। গরু বেচছো? ও, তাকে যে টেকা লইয়া তো পরে দিলাইমু, খরচ তো নিলাম রে বাবা। তুমি গরু কিনলায় কুন দিন, ফাললায় কুন দিন, দেখলাম না কিচ্ছু। গরু কও বেচি দিছো? গরু তো আমার হউর বাড়ি আছিল বা, বাকি আছিল, আরো জনর গেছে। হউর বাড়ি আছিল? ও। হুনো রে ভাইসাব, কিতা? আরে হুনো, তুমার তো ঘরো ব্যবসার পুঞ্জি রাখা আছে না, অন্তত 20,000 টেকা দিলাও না কেনে? তুমি তো কইরায় দিলাইতাম, তানরে টেকা দিয়ারলে, তানর লেঙ্গুলর লাগাত নি পাইমু, লেঙ্গুলর লাগাত তো পাইতাম নায়। ওই বল দিস না। ইয়াল্লা, ও ভাইসাব, ও ভাইসাব, শান্তি অউক, এরে, তাই আচ্ছা, উবা, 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 আগে বিষয়টা বুঝি। হাছা কইরায় নি, হাছা কইরায় নি, ভাবি অসুস্থ? তোর বউ লইয়া কুনুদিন তুই মিছা মাতছত নি? মাততে পারবে? পেটো বাচ্চা লইয়া কেউ মিছা মাতে নি? এ? বাচ্চা লইয়া তো মিছা মাতে না, হাছা কইরা না নি? তুই কিতা মাতছস তুই? আচ্ছা, আরেকটা জিনিস বুঝলাম না। আফজল চাচার তো শহর লন্ডন। তে তাইন তুমার গেছে বাকি কেনে গরু কিনতা? এই খরাপর ফুয়াইন্তে তো সময় মতো টেকা পাঠায় না বে। অর্থাৎ তার ফুয়া এগু তো ক্রেক থাকে, রুজি করে অবশ্য। মদর বারো থাকে, এও খায়, বেচেও অবশ্য তার। টাইম মতো পাঠায় না, নাইলে এগু ক্রেক থাকে, আর তুমি কিতা থাকো? তুমি বালা থাকো নি? জুয়া খেলা ছাড়ছো নি? ইয়াল্লা, আমি কত, ও কই মনর বউ, আমি কতবার কইতাম রে বাবা, তুই আমার কিতা পাইছস? দিতে নাই তো, তুই না কই দে, দিবি কি? আমি একটা জিনিস বুঝলাম না, তুমার কাছে ভাইসাবে টেকা খরচ করছইন, তুমার যদি দেওয়ার অয় তে তুমি দিলাইতায়, আর না অইলে ভাইরে না করি দিতায়। ই খালি উকিলর লাখান জেরা কররায় কিতার লাগি? জেরা যে কেনে করি, তুমি তো আর তেরা ভাইরে বালা করি চিনো না। আমি তানরে চিনি, তান কি চিজ। এই বোন, তোর চাচা ওই আগর লাখান রইছি না বে। কই না ভাই বদলি গেছি বে। তুমি বদলি গেছো না নি? তুই আর ওই তো পাইছস নি আমার, তোর তার সালা পাইছস? আচ্ছা রে ভাইসাব, হুনো। আমি দিলা না নি, হাসি মুখে তুমারে টেকা 20,000 দিমু। ওলা হাসি মুখে তুমি আইনা ফিরত দিলে। ইনশাআল্লাহ, তুই কুনু চিন্তা করিস না। আপনি চাচার কাছ থাকি লইয়াও না নি, পয়লা খুব পুরি তোরে দিমু। মনো থাকবো আচ্ছা, তো। আমার বাচ্চা ফুড়ি যদি অয়, বইন নাম কিতা রাখতাম পারি গো? আচ্ছা ভাই, নাম রাখাটা বাদে, আগে ভাবিরে সুস্থ মতো করি বাড়িত ফিরে ফুড়ি নাম অইলে তুমি রাখবায়। আচ্ছা। আর ফুয়া নাম অইলে তুই রাখবে নাম। বুঝছো? আচ্ছা, পাইবো নে, আও। তোর নাম তো ইমন, তার নাম সাইমন রাখি দিমু। তুমার ফুয়া অইলে বা তুমার লগে মিলাই রাখতা, আমার নাম আমার লগে মিলাই রাখতা। তা মায়া বে। আমার ফুয়া অইলে আমি তারে তো অইলে মায়া করতাম না। তোরে দিলে মায়া করবো। ওই তো বিপদর টাইমে বিপদর বন্ধু যে, সে তো প্রকৃত বন্ধু। আচ্ছা ভাই, আও, আচ্ছা, আও। যাও। ও, ইয়ো, ইমন কিতা রাখছো? গরু মাছ? আল্লাহ। আপনে খাইতা নি? আও, খাইবা নি, রসনা? এটা লাগাই রাখিও, সুসুরটা বাটপারে পড়ি গেছে। বুঝছো নি? লাগাই রাখিও। কে গো হলো? হ্যাঁ? চাচাজি, আসসালামু আলাইকুম। ও, তেরা মিয়ার বউ নি গো? বুঝলাম না, তুমি দেখি আমরার কলো পানি নামাইতে আইলায়, তোমার তান কল কিতা অইছে গো? চাচাজি, আমরার কল তো তাইন তুলিয়া নিয়া বেচিলাইছে। ই কিতা কও গো, অত অবনতি অইছে নি তার, হ্যাঁ? জুয়া খেলতে খেলতে অখন কিতা করছে, মাইনষর গেছে হুনা আগে টেকা খরচ লইয়া দিত না, অখন নিজর কল নিয়া নিয়া বেচিলিছে। এই, তুমরা এগুলো কিচ্ছু কও না নি গো? কই তো চাচাজি, কিন্তু আমি কিচ্ছু কইলে তাইন তো হুনইন না। তাইন আমার কুনু কথা হুনইন নি? আমি যদি কই ইলাখান করিও না, কইন, কিছু মুহূর্তর লাগি কইন যে আর করতা না। বাদে বাদে তারপর তো ঘুরি ফিরি ঘুরি ফিরি জাগা, বুঝলাম। তার কাজ তো ছাড়াই যায় না, ইটা ব্যাপারটা বড় মারাত্মক ব্যাপার, বুঝছো নি? একবার যদি ধরিলায়, ছাড়ানি খুব কষ্ট, বুঝলাম। ইস, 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 রে, অত ভালা ফুয়া নষ্ট অই। জি অয় চাচাজি, নষ্টের শেষ সীমাত গেছইন। আমি যদি তানরে বেশি কিছু কওয়াত যাই, তাইন আমারে ধরিয়া মারবা। তে আর কিতা করতা তে? তান আর কুনু কাম আছে নি? ও জুয়া খেললা আর বউরে ফিটলা। ইটা মাইনষর একটা স্বভাব। বারে জুয়া খেলা তারি আইলো, আর কুনু উসল হলো বউর ফিটিত আইয়া। ছি, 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 ছি। চাচাজি, আপনে একটু তানরে বুঝাইন না। ওগো, কিতা বুঝাইতাম কও চাইন? ইগুরে আমি কিতা বুঝাইতাম? হে আমারে দুন্দো ফালাই দিছে, বুঝছো নি? আমার লগে বাটপারি শুরু করি দিছে। বাটপারি করছইন? ওই, ওই। কিতা বাটপারি করছইন? বাটপারি করছে কিতা? ও মনে অয় ভালা কথা মনে অইছে। হেনু কইলো গো, তুমি বেমার, তুমার তো ইতা বাড়ি কাম করা ঠিক নায়। কথার বাচ্চা অইতো বুলে বউ ডেলিভারি, ও কথা কই আমার কাছে টেকা নিলো গো। তে কিতা মাতরা? ওই, ওই। জি না, ইলাখান তো কুনু কিচ্ছু না। কিচ্ছু নায়? জি না। হায়, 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 হায়। ও আমার লগে ওটা করলো নি, আমি তারে ওলা বিশ্বাস করতাম। আর আমারে ওলা ঠকাইলিলো নি গো। টেকা নিছইন আপনার কাছ থাকি? ওই, ওই। কত নিছইন? ওই 20,000 টেকা। 20,000 টেকা? চাচাজি, আপনে তানরে অত টেকা দেইন কিতার লাগি? আপনারা তো জানইন যে তাইন জুয়া খেলিয়া সব টেকা উড়াইলিবা, তারপরে কেনে দেইন? ও হুনো চাইন, ইটা দেখি বারাত মন্দ। ওগো হুনো, হে যেভাবে আইয়া কান্দাকাটি করিয়া কইলো তার বউ অসুস্থ, ডেলিভারি ঘটনা, অকল লইয়া যাইতে অইবো, সিজার করাইবো, টেকার দরকার, এমন ভাবে কান্দাকাটি করলো, এমন অভিনয় করলো, একবারে আমি ভুলিয়া, বুঝছো নি, দরদি অইয়া তারে টেকা গুতা দিছলাম। আর তবা করিয়া কইলো, ইতা ছাড়ি দিছে, ইতা খেলে না বুলে না, কিচ্ছু করে না, ওলা অভিনয় করে নি কইকে, হ্যাঁ? চাচাজি, তানর তো অভ্যাস অইলাখান, মাইনষর কাছ থাকি অভিনয় করি করি অইলাখান টেকা পয়সা নিবা। আগে তো তানর মার কথা কইয়া, মা অসুস্থ, ই কথা কইয়া মাইনষর কাছ থাকি টেকা নিতা। এখন তো আমার হরি দুনিয়াত নাই, এখন আমারে গাতো দিলাইরা, খালি মাইনষর টেনিকান কইয়া কইয়া যে আমি অসুস্থ, আমার চিকিৎসা করাইতা, তো আমি মরি যাইমু। আপনে এক কাজ করুন। হ্যাঁ। আপনে তাইনরে যদি আর কুনু সময় যাইন টেকা পয়সা লাগে, আপনে টেকা পয়সা দিবা না। খানা রাখি একবার আর আরো দিতাম নি, আরো দিতাম নি তারে করই। অখন আমিও আমার টেকা পাওনা অগুন উদ্ধার করতাম কিলা, আমি হউ চিন্তাত আছি। তারে এর জন্য পাইমু আমি টেকা লওয়ার চিন্তা করমু। এরে হুনো, এক কাম করো, আমি তুমার বাড়িত যাইতাম না। যখন তুমারে পাইলিছি, আমি কথা কুন্তা কইয়া দিলাম, তুমি তারে খুব ভালা করি বুঝিয়া কইবায়, মানে মানে আমার টেকা কুন্তা দিলাইতো, নাইলে কিন্তু খুব অসুবিধা অইবো। চাচাজি, হে, এত টেকা আমি কিলাখান দিমু কইন চাইন? আর তাইন তো যে টেকা আপনার কাছ থাকি নিছলা, নিয়া তো কুনু একটা ব্যবসা বাণিজ্য কুনু কিচ্ছু করছে না, নিয়া তো জুয়া খেলছে। ওগো তেরার বাবা, হুনো, আমি ভালা করি বুঝিয়া কই তুমারে, হে জুয়া খেলছে না কুম্বানিয়া টেকা ফালাইছে, ইখান আমার দেখার ব্যাপার নায়। আমার গেছ থনে নগদ টেকা নিছে, আমার নগদ টেকা আমারে ফিরত দিলাইতে অইবো, বুঝছো নি? তুমারে আমি ভালা করি কইয়া দিলাম, তুমি গিয়া তারে ভালা ভালা বুঝিয়া কই দিও যে কার লগে বাটপারি করছে, এবো হিসাব পাইছে না, আমি তারে কিন্তু বুঝিয়া ছাড়মু। তুমি কই দিও আমার টেকা উল্টা দিলাইতো, বুঝছো নি? কিছু হয় না, ওরকম করে টেকা আনবা। যেদিন মাইনষে টেকা দিতা না, করি যেদিন মাইনষে দরিয়া মারিয়া, এদিন তারা ঠিক করে। এর আগে আমার জানতে পারে, তারা অতিষ্ঠ করে ফেলাইছে। ভালা লাগে না। আচ্ছা, কও চাইন, তুই যে এমন কারবারি বেটি অইলি, হ্যাঁ? ও কোন বিবেকে তুই তেরার গেছে বকরি খাইলি, হ্যাঁ? কিতা করতাম? তুমারে যে কইছলাম, তুমি হুনছিলায় নি, তুমি কইলায় আমি পারতাম না, এর লাগি তো দিছি, নাইলে দিলাম অনে নি। আচ্ছা, ও বাবু, আমি নাইলে একদিন রাগ করি কইছি আমি লইয়া যাইতাম না, বাদর দিন তো লইয়া গেলাম অনে। তুই ই কামটা করলে কিলা, আমার কথা কও চাইন? তুমি সব সময় গাতরামি করো, বাদর দিন লইয়া গেলায় অনে নি কুনু, আনতাম না তো। তুমি খালি আম্মারে গেলে ওখানে, তুমি লইয়া গেলায় না কেনে আগে? তুই কম মাত করি। আচ্ছা, অখন তোর বকরি কই? আর টেকা কই? টেকা কই আর বকরি কই কিতা আবার? বকরি তো তেরা লইয়া গেল, টেকা তো তেরাই দিব। ও সোনা মাই গো, তেরায় বকরি লইয়া গেল, আইনা টেকা দিব না নি? শিয়ালর গেছে দিলাইছে মুরগি পাবি। হে অইলো জুয়াখুর। কুনানো গিয়া লাগবো তুমার ছাগল ওগু বেচিয়া জুয়া খেলাত। আমার বকরি দেওয়া না, নাইলে টেকা তুমি গেলে তেরার বাসায়। এ কিতা কও? জুয়া খেলাত লাগবো? আয় রে আমার কপাল, আমার কপাল শেষ পড়ছে, আর কিচ্ছু নাই। অখন তুমার আমি নাই, তুই কোন বিবেকে দিলে? এই কোন বিবেকে দিলে তার গেছে? এরে, তেরায় কইছে নানি, বাজারো যদি নেয়, তে হে দাম বেশি পাইবো। এর লাগি আমি তার কাছে দিলাইছি বকরিটা। আচ্ছা বা হুনতে, তুই অত লুভি কেনে গো? হে? সমুজে কইছে 17,000 টেকা দিলাইবো, তুই তার গেছে বেচলে না। তেরা যেমনে আইয়া কইলো 20,000 টেকা ফট করি দিলে, খাইছত নি অখন কামাই? আমি জানতাম নি কুনু, তেরায় যে ইলা আমার লগে বাটপারি করবো। আম্মা, তুমি ঠগা খাওয়ার বাদে কও যে আমি জানতাম নি ইলাখান অইবো। ঠগা খাইবো না নি তোর মায়? তোর মা কি জাত লুভি গো? অইছে রে গো, আমারে আর গাইল্লাইও না তুমি, আমি বুঝছি নি ইলাখান অইবো যেন। ভুল একটা অই গেছে, অখন কিলা সমাধান করি টেকাটা লওয়া যায়, হউ ব্যবস্থা করো, আটো। টেকা লওয়া যায় কিলা নানি? অখন টেকা লইবে কিলা? তারা যেন ভাবে অন্য দরকার অইলে তার বাড়িত দিছে। তো যে একটা করমু নে আও। আটো, যে কারবারি শুনা তুমি। কুনু রান্দন তো বইছে না, বাসনা কই গেল? নিজর কলও জুয়ার নিচে খাইয়া বই থাকছে। কল বেচিলিছে, অখন মানষর বাড়ি বাড়ি যায়গি পানি আনাত। বুঝতো আমার, তাইর কুনু দুষ নাই, তাই তো দুষ। গেছে তো আইতো না। গেছে কি আইতো না? এই, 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 ধরবা। না, ধরবা না, না। ধরবা রে। আমি কি গেছে? এই, এমনি, এমনি, এমনি করলে তুই, আমি দেখলাম। না, না, ব্রেক খাইছি তো, নো। ব্রেক খাইছি। ও, না, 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 না। বালা থাকতে দিছো নি তুমি, বালা থাকতাম চাচি। চাচি, ইলা মাতো। হ্যাঁ? এই বেটা বেইমান, ওগো বেইমান, ইলা মাততাম না, কিলা মাততাম? তুই ছলে বলে কৌশলে আমার কাছে ছাগলটা নিলে। কইলে আমার জামাই সিধা বেয়াক্কল, এর কাছে দিতাম না, তোর কাছে দিতাম, দিলাম। তুই নিলে অতদিন থাকি। অখন আমার ছাগলও দিস না, টেকাও দিস না, আমার টেকা কই? ইটা তো ভালাই। এই যে বিয়াক্কলর ঘরর বিয়াক্কল। চাচি গাইলটা শুনছো নি বইন? এ রে, কিতা বুঝাইতে চাই রে, হকান কো। ছাগল কই, টেকা কই? ও ছাগল? ও। না, ছাগল তো বেচছি, ঠিক আছে গো। বেচছো তো টেকা দি। টেকা তো আত লাগছে না ইয়া। টেকা ইয়া আত লাগছে না এখন। ও নে গো। এ বেটা, টেকা আত লাগছে না মানে কিতা? তুই কিতা ছাগল বেচছস না নি? আর বেচছস তো টেকা দিলে না কেনে? না, না, ছাগল লইয়া তো বাজারো যাইতাম পারছি না। গাঁওত একজনে দেখছে, পছন্দ লাগছে, দামে দর অইছে, দিলাইছি। গাঁওত বেচছস? তে তো ভালা কথা, তোর আর বাজারো যাওয়া লাগলো না। ও। তুই গাঁওর কার কাছে বেচছস রে পুত? গাঁওর তো আমরার ইমনর গেছে বেচছি গো। ও আচ্ছা। ও, পুরা টেকা দামে বেচছি, পুরা 20,000। তে তো তুই পুরা টেকা পাইমু। হয়, হয়। তে টেকার খরচ না কিতা লাগে বেটা? বুঝছি। আমি চিন্তা করতে করতে আমার খানি ঘুম বন্ধ অই গেছে গিয়া। বুঝছি গো মাই, গাইল দেওয়ার আগে একটা মানষরে কটু কথা কওয়ার আগে ভাবনা চিন্তা করি করতায়। হয়। ভাবিয়া করিও কাজ। করিয়া ভাবি। ভাবি, চাচা কে বুঝাব সিধা। তুমি না দৌড় মারি দিলা এই সময়। কোন সময়? ও যখন আইলাম, ডাক দিলাম, তুই দৌড় মারি দিলা। ওকে তুই বন্ধ কর, আমি তুই বউ পাইরাম না গো তুকাইয়া। এ রে, ও। তাই কই গেছে। ও বাবা, হুতা। চুরে নিছে গি আমার কল, আমার কল নিছে গি চুরে। চুরে। আমার মাথার ব্রেইন ঠিক নাই। আমার গেছে যদি টেকা থাকতো, তো পয়লা কল দিলাম অনে গো, বুঝছো নি? ও বাবা, হুতা, চাচা কিতা কই? আচ্ছা, পাইলে না, চুরে করলোটা কিতা, চাচা কি করলো? ডাকাতি করলি যে। কুত্তা বাচ্চা আমার কলটা নিয়া বেচিলাইবা। কত বড় ইতরর ইতর, মেতরর মেতর, সামারর সামার। গা চুর বাড়ি গেছে কি? ওই। চুর বাড়ি গেছে কি তার? চুরর বাচ্চাই। অখন বেচলা, টেকা কই? ইয়া আল্লাহ, আসলে তো তুমি সিধা বা, আস্তাটা সিধা, টেকা কই? ও তুমি কোন মাত মাতলাম চাচির লগে? চাচি আমার লগে মাতো, face to face মাতো গো। আচ্ছা। তুমি অন্য যাও। তো টেকা কোন দিন দিব? ও টেকা কোন দিন দিব? ওগুলি একটা তারিখ দিব। ও। কোন দিন টেকা দিব, একটা তারিখ দিব। আর তারিখ কোন দিন দিব, ওইগুলি একটা ফয়সালা কোনো হইছে না। ওগুলি একটা ফয়সালা হইব। ও ভাই, হুনগো বাতে যা। ই ফুয়ারে কিন্তু আমার খুব সন্দেহ লাগে। কেনে? তুমি অত মাত মাতিও না চাই। ইমন বেটার কাছে দিছে, খুব গার ফুয়া। ই টেকা পাইমু, ই টেকা খুয়ানি যাইতো না, কোনো ও, কিছু না নি। সাহস হলো কি? ও। কিতা মাতো রে ভাই? আমি কোনো মাত মাততাম না, আমি না। আমার মুখে উতালা। তালা মারো, তালা। উতালা আনতা লই যাও বাড়ি। আচ্ছা, তো যাই, যাও। লই যাও। টেকা আমার বাড়িতে দিয়ে আচ্ছা, আচ্ছা, দিও। কই? আচ্ছা। আচ্ছা। আলা নি কোন সময়? জি, ভালা আছি। স্কুলে যাস নি? আচ্ছা, আমি যাইরাম। এ তো দায় হওয়া চুল কেনে? চুল স্ট্রেট করাই। বুঝছত নি? গরিবর ফুড়ি রে বা, স্ট্রেট এইবার কাম নাই রে বা, ওলা নুবা। ও, ও, তো টেকা কোন তাই না দিলে? টেকা দিতাম, টেকা কই থাকি আনি? টেকা থাকে না। টেকা কোনবায় গেছে, কোনবায় গেছে, নিজেও জানি না। ই কিতা বা? আন্দাই রয়, ফর হয়। কিয়ামতর নিশানা না কিতা? এ? কিয়ামত ঘটি যাইবো না কিতা? আগর তো নানি। এমন চুর অইছে, নিজর কল পর্যন্ত নিয়া বেচি দিছে। চুরা বাচ্চা তেরা। গাইল দেই নিজে নিজরে, দে পর দিন। এ, কি করো রে, বকরি, এই! রিক্সাও নাই, তো কোথায় অবস্থা? রোডও কেনে না রিক্সা খাইছে, কিন্তু না গেলে রিক্সা। সব সময় তোমার রিক্সা। আসসালামু আলাইকুম, ভাবি। আপনি এই অবস্থা বুঝলাম না, কলস লইয়া যাইরা। আমি এই অবস্থা মানে কিতা? মানে কিতা বুঝার নি? এই অবস্থা অত হার্ট কাম করে ঠিক নি, কউক্কা চাইন। ইয়া মাবুদ। ভাবি, তাইন তো ঠিক কথা কইরা। তেরা ভাইয়ে সকালে যে অবস্থা কইলা, বুঝা গেছে তো আপনার অবস্থা একবারে সিরিয়াস। ওই, তেরা ভাইয়ে সকালে যে অবস্থা কইলা, বুঝা গেছে তো আপনার অবস্থা একবারে, কিতা ভাই, আমি বুঝলাম না, সত্যি করে বলেন। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইতা কথা তাইন কইছইন নি? না গো ভাবি, ইতা একবারে মিছা কথা, ইতা কিচ্ছু না। কিতা? কিতা কইলা? ইয়া আল্লাহ, ওলা বাটপারি করলা নি তাইন আমার লগে? আমি তো মনো করছিলাম তাইন মনো হয় ভালা অইগেছইন। ছি, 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 ছি। কিতা অইছে? কিতা মাতরা? আমারে একটু বুঝাইয়া কউক্কা, আমি কিচ্ছু বুঝলাম না। ও, তে ভাবিরে বুঝাইয়া কও বিষয়টা কিতা? ভাবি, আজকে সকালে তেরা ভাই গেছইন আমরার বাড়িত। আমরার বাড়িত গিয়া তাইন আমরারে ডাকলা, বারইলাম। বারনির বাদে তাইন উঠিয়া এমন কান্দা আরম্ভ করছইন, কান্দিয়া কান্দিয়া আপনার ভাইসাবরে উঠিয়া কইলা যে কিছু টেকা দিতাম। আমরা জিকাইলাম কেনে, উঠিয়া কইন আপনার বুঝি বেবি অইতো, ডেলিভারির লাগি। 20,000 টেকা বাবা। আমারে কইরা 20,000 টেকা অখন না দিলে অইতো নায়। অবস্থা বেশি খারাপ, সিরিয়াস অবস্থা। আপনারে মেডিকেল নিয়া ভর্তি করা। তাও ভাবি, তাইন তানর ব্যবসার টেকা থাকি দিছইন। কইছইন এক সপ্তাহের ভিতরে দিলাইবা। আফজল বাবা। আপনারা দেইন কেনে? আপনারা তো জানইন যে মানুষটা ইলাখান। ইতা টেকা নিয়া আমার চিকিৎসা করাইতা না, ও তো নিয়া জুয়া খেলবা। ইয়াল্লা ভাবি, কিতা কইন? তাইন নু আমারে কইলা জুয়া খেলা ছাড়ি দিছইন। আর আপনে অসুস্থ বিধায় আমি টেকা দিলাম। ভাইরে বা, তুমি তাইন তানরে বালা করি চিনো না। তাইন তো চিপাত পড়লে বিলাইর তবা করইন। তুমরা তানর কাছে ইলাখান বিলাইর তবা করিয়া টেকা নিছইন, আর তুমি তাইনও দিলাইলা। ইয়া আল্লাহ, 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 ভাবি, ভাইসাবে যদি অতা সব সময় করইন, কউক্কা চাইন, এক সময় বিপদো পড়লে বাদে কেউ আর তানরে বিশ্বাস করতো না, আর কেউ ইলান সাহায্যও করতো না। আর তাইনও তো পয়লা টেকা দিতা আছলা না, বাদে আমি তানরে কইয়া না টেকা দেওয়াইলাম ভাইসাবরে। ভাইরে বা, তাইন কইতে না কইতে তুমরা কিলাখান টেকা দিলা? তাইন কই থাকি দিবা? আমরার কিতা কুনু কিচ্ছু আছে যে ইতা বেচিয়া আনিয়া দিতা? ই কিতা কইলো আমি? তাইন নু কইলা গরু বেচছইন আফজল চাচার গেছে। গরু বেচিয়া টেকা পাইন, অউ টেকাও গুনে আমারে দিবা। কার গরু? তাইন কইলা আপনারার বাড়িত বুলে গরু একটা বাগি দিছলা, অগু আইনা বেচি দিছইন। ইতা দুম আন্তাজি, আন্তাজি মাতছইন, দুম মিছা মাত। তা গরু আছিল না নি মাত, আপনারা? আপনারা বিশ্বাস করিয়া খালি টেকা পয়সা দিবা, আর অতা টেকা পয়সা নিয়া খালি জুয়া খেলবা। বিশ্বাস করুক্কা, যেলা গিয়া নানি কান্দাকাটি করছইন, লাগছে সিরিয়াস। অন টেকা না দিলে আসলে নিজর গেছে খারাপ লাগবো। যদি ইলা কুনু অঘটন ঘটে, শেষে নিজরে নিজে অপরাধী তাও আপনার কথা হুনায় আমরা দিতে রাজি অইছি। যেমনে কইছইন আপনার ডেলিভারি অইতো, সিরিয়াস অবস্থা, আর মাঝে যেলান কান্দিছইন, আমরা আরো ডরাই গেছি, এর লাগি আমি তো হাছা মনো করছি। বিচারায় কইলা একবারে তবা করিয়া জুয়াও ছাড়ি দিছইন, এর লাগি বিশ্বাস করিয়া টেকা দিলাম। কিন্তু তাইন যে অলা বাটপার। ভাইরে বা, তুমি কেনে তানরে বিশ্বাস করি টেকা দিতায়, হে? আর খালি তুমি নি, আরো বউত মানষে তানর কাছে টেকা পায়। ইয়াল্লা, ই তো দেখা যায় বালাত মন্দ। বিপদো পড়ি আমার গেছে কান্দাকাটি করিয়া টেকা চাইছইন, আমি টেকা দিলাম। অন তাইন বড় ভাই, বড় ভাই আমার লগে বাটপারি করলা। আচ্ছা, ঠিক আছে, বাটপারি করিলাউক্কা। তানরে কইবা বালায় বালায় টেকা গুনতা দিলাইতা। আচ্ছা রে বা ভাই, কইমু নে তানরে আমি গিয়া। এখন ই বাড়িতে কই যাইতা? আমরা টাউনো যাইতাম, দরকার আছে। ও, তাই আমরার বাড়িত বইয়া এক কাপ চা খাইয়া দিবা। না ভাবি, না ভাবি। দেরি অই যায়, যাই গিয়া আরক দিন খাইমু না। আমরা ভাইসাবরে কইলে টেকা গুনতা। আমরা বাড়ির সামনে দিয়ে যাইতা, আইও না ভাবি, আইও। ভাবি, আরক দিন আইমু। আর তানরে কইবা টেকা কিন্তু আমারে বালায় বালায় দিলাইতা। চলো। এই, আও। তোমার দেখিবার জন্য, তোমার না দেখলে আর টেকা নাই রে, টেকা নাই রে। মাথা ফ্রেশ আছিল, কয়েকটা ধান মারলাম অনে, একবারে বাউন্ডারি। তোমারে না দেখলে রাধার জীবন কেমনে রয় বন্ধু রে। আরে টেকা নাই, আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে দয়াময়। কিতা গো? তোমার সমস্যা কোন জাগাত গো? পানি আনার দোয়া ধরিয়া যেন যাও, গিয়া ইখানো ফিরিতিত লাগি যাও নি? কার লগে ফিরিতিটা, কার লগে করো? আমি ফিরিতি করাত যাই। তে কিতা করাত যাও? ফিরিতি করাত যাই। কিতা করাত যাও? পানি আনতে তো সময় যায়। পানি আনতে তো সময় যায়। ওটা তুমি আমারে হিকাও নায় নি? পানি আনতে সময় যায় না তো। গাঁওর মধ্যে তো আমি আটতাম পারাম না। হে, মানষে খালি ধরি ধরি আমারে কর, তোমার জামাই আমার কাছ থাকি 20,000 টেকা নিছে, তোমার জামাই আমার কাছ থাকি 20,000 টেকা নিছে, 10,000 টেকা নিছে। কেনে, হে? নাকফুল তো তোমার সোনার গো। খবরদার, নাকফুলেদি চাইবায় না। খবরদার কইলাম, নাকফুলেদি চাইবায় না। গলার চেইন গেছানটা পর্যন্ত নিয়া বেচিয়া খাইছো। খাইছি না, ব্যবসাত লাগাইছি। তা ব্যবসা, এটা কোন ধরনের ব্যবসা? কোন ধরনের ব্যবসা? মেজাজটা গরম অই যার, হ্যাঁ? কেনে গো, কেনে? আমি রাস্তা বাদে না বনু, নাকফুলটা দিলা। ইয়াল্লা। নাকফুলটা দিলা। আমার কথাটা বুঝ। নাকফুলর বন্দা বওয়াই দিমু। তুমি যদি কুনু ব্যবসা বাণিজ্য করো, তাসে খালি বেইমানি করবি। আনে নাকফুলর বন্দা বওয়াই দিলাম মনে, বুঝছো না নি? খুলিলা। এরে হুনো, বউত সহ্য করছি। আর না, নাকফুল তো দূরের কথা, ঘরর একটা জিনিসও তুমারে আর নিয়া বেচবার দিতাম না। এই, এ বউ, তুই কিতা আমারে থ্রেট মারস নি বে? হুমকি দিরে নি আমারে? তেরা মিয়া তুই হুমকি দিরে না নি? নাকফুল তো একটা, 1.5 টেকা নাকফুল। এই 1.5 টেকার নাকফুলর বাজি চউখ যায় কিলাখান, হ্যাঁ? চউখ যায় কিলাখান? আসলে আমার লস, দিনর পর দিন লস কিতা লাগি অর জানো নি? তুমার খাইছলতর কারণে। লসটা তুমি মানিয়া নেও না। বুঝছো? আমার খাইছলতর কারণে, নিজে জুয়া খেলে খাইছলত। এই, তেরা বালিয়ে কিতা করছে? আমার লগর এক লগর জুয়ারি। ঘর করলো, বাড়ি করলো, দুয়ার করলো, সবতা করলো, ফুয়া ফুড়িরে বিয়া দিলো, ফুয়া এগু বিদেশ। ফুয়া এগু বিদেশ। জুয়া খেলিয়া। তুমিও সাততলা বিল্ডিং তুললিবা জুয়া খেলি। তুলবা তো তুই দিরে না বে। তুলবা তো তুই দিরে না। নাকফুলটা দে। কিওর নাকফুল? হে কইছে না, নাকফুলর বাজি চউখ দিতায় না। কিতা মাততায়? বউ একটা মারতায় নি? বলে বউ একটা মারতায় নি? মারতে মারতে তো আমার ফিট ফসাইলি, আর কত মারতায়? হ্যাঁ? একবারে জানে মারিলাও তো, তা একবারে। নাকফুলটা দিলা। কুল, কুল। ধরবায় না। ধরবায় না কইলাম। হামলা মারিয়া নু। সেফা করিলিম, সকলতা সেফা করিলিম, তুমি। হ্যাঁ? সেফা করিলিতা। মাইনষর কিলাখান টেকা পয়সা আনছো, অগুন দেও। কিলাখান দিতা, অগুন তো দেওয়ার ব্যবস্থা করো। কিতা এখন তুমি জানো না? আমার তো বাইচ্চা অইতো। আমার বাইচ্চা অইতো, অউয়ার কথা কইয়া কইয়া তুমি যেতা মানুষর কাছ থাকি টেকা পয়সা আনছো, তারা আমারে রাস্তাত পাইয়া অখন কইছে, তারা টেকা পয়সা দিতা। টেকা তো বাক্কা প্রয়োজনর থাকি আনছি বে। কে পাইছে? কার লগে দেখা অইছে? কার লগে দেখা অইছে? অউ আফজল চাচা তারার বাড়িত গেছলাম আমি টিউবকলো পানি আনবার লাগি। তাইন আমারে পাইয়া উঠিয়া কইলা, "তুমার জামাই আমারে 20,000 টেকা দিছে।" আচ্ছা, তুমি উত্তর কিতা দিলায়? উত্তর কিতা দিছো? কইছে আমি বাড়িত গিয়া কইমুনে, তাইন দিবানে। তুমি শেপ বেশে কইতায় না? আচ্ছা, একটু শেপ বেশে মানো, একটু অভিনয় টভিনয় করি মাততা পারতায় না? আর কে পাইছে লাগাল, আর কে পাইছে? ও তো ইমন ভাইয়ে পাইলা, সুমনা ভাবিয়ে পাইলা। না, না, তো এগুলো পাইছে। যত মরা ভাইয়া যেন ফৈদ্দরে সইয়া দেন, সব দিন সামনে সামনে তুমি কিতা লাগি যাও, কোন কারণে যাও? আমি সামনে সামনে গেছি নি, হ্যাঁ, না, সামনে সামনে অইছি, হ্যাঁ। কেনে মাইনষর কাছ থাকি তো কিতা কইছস তুই? ইমন কথা যখন কইছে, তখন কিতা কইছস? তারারে কইলাম, একজন জুয়াখুররে তুমরা কেনে টেকা দেও? ও চুরনির বউ, আমি মাইনষর কাছে লেলাই বেলাইয়া টেকা আনতাম পারি, তুমি লেলাই বেলাইয়া একটু সময় লইতা পারো না নি? তুমি আমার কিতা সময় নিতাম? আমি কইয়া দিছি, কইয়া দিছি, নেক্সট টাইম যদি তারার বাসাত গিয়া তুমি টেকা খুঁজো, আমার অসুস্থতার কথা কইয়া, তো তারা তুমারে দিতো না। এক সময় তো তুমার মা দুনিয়াত আছলা, তুমার মার বেমার আজারর কথা কইয়া মাইনষর কাছে টেকা পয়সা আনিয়া জুয়া খেলছো। এখন আমারে দেখো, গাতো দিলে আইতে পারো নি। দেখো। বাঁচবে, আমার দোয়া আছে, বাঁচবে, সমস্যা নাই। এক কাজ কর, একটু যাস না, বাপর বাড়ি যা। গিয়া তুমার জুয়া খেলবার লাগি টেকা নিয়া আইতাম। তুমার ব্যবসা। হ্যাঁ? এই তো উৎসাহ, তুই উৎসাহ দিন আমার লাগি গিরাই দেখো। কিতা করে? মাতিও না। কিতা করতায়? মাইনষর টেকা কিলাখান দিতায় ব্যবস্থা করো গিয়া। তুই মনে মারতে নি? নিলে গলাত দড়ি দিয়া মরি যাইমু। তবা কর, তবা, তবা, তবা কর। পারে, পারে না। মরামরি কথা কস করে কিতা লাগিবে? মরামরি কথা ডর করে। ইয়ে কর, লাস্ট একবারটা নাকফুলটা দিলাম। হয় অগু বেচিয়া খেলিয়া হয়তো আইবো মীর, আনলে দুল্লা। আটো আটো বইতাম। সারা জীবন লাগি তবা করিলিমু, তবা, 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 জুয়া খেলতাম না। কুনু সময় না। আমি মরি যাইমু, একটু তারপরে নাকফুল দিতাম না। আমি তুমারে কেনে নাকফুল দিতাম? হ্যাঁ, কেনে দিতাম? তুমি আমারে কিতা দিয়া রাখো? কিতা দিয়া রাখো? খানিটা পর্যন্ত আমি ঠিক মতো পাই না। তুই ও, কয় বেটা, কয় বেটি, তাই কাপড় কিনবে? হ্যাঁ? আচ্ছা, মনে কর, ওই আমার কাছে তুই চা। দেখ, দয়া মাইব, দেখ, ফকিরে ভিক্ষা খুঁজে। মনে কর, এটা ফকির। ছি, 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 ছি। ও তো অধঃপতন অইছে তুমার, ছি। ভিক্ষা দিতে না নি? তা তো জোর করে লাভ। অখন তো আমি ডাকাইত অইছি। আগে আছলাম ফকির, তো ভালা লাগছে না। অখন তো ডাকাইত অইছি। নাকফুল দে। কিতা করবে তুমি? এই! ফকির অইলাম, ডাকাইত অইলাম। তুমি আমরা কাম অইলে কিতা করতাম? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা জলি ভাই, ইটা কি পুরা ফ্যামিলি একলগে? আর কইও না রে ভাই, বুঝছো নি? আমি বহুত বড় এক বিপদো পড়ছি। কিতা অইছে বা? বিপদ তো যে জুয়াখুর বা তেরা মিয়া। হ্যাঁ। আমার বকরি নিয়া বেচে জুয়া খেলি। ইয়া আল্লাহ, এই কিতা? মানষর গেছ তনে টেকা করজ নিতে নিতে, অখন আর মনো কয় কেউ টেকা দেন না। শেষ পর্যন্ত কিতা চুরিত লাগি গেল? না ভাই, চুরিত নায়। আমি নিজর ইচ্ছায় দিছলাম তারে। নিজর ইচ্ছায়? জি অয়। বুঝলাম না গো বিষয়টা। বুঝছো না নি বিষয়? বিষয় অইলো ভাই, বুঝছো নি? আমার তাইন কইছিলা, হ্যাঁ। তাইন কইছিলা বুলে ছাগলটা নিয়া বেচিলাও। আর আমি কইছিলাম বেচমু নে বাদে। ও মোর উপরে খাও খাও তেরা পাইছইন লাগ, তেরারে পাইয়া ছাগল নিয়া বেচছইন। বাজারো নিলে 2 টেকা বলন পাইমু। তে বাজারো নেই গিয়া, ও কইয়া নিছিল আমার কাছ থাকি। ইয়ালর গেছে মুরগি বাগি, তুমি তারে চিনো না। হ্যাঁ? গাঁওর এমন কুনু বেটাই আছে নি যে কেউর গেছ থাকি টেকা না নিছে? তুমি চিনলে না, তার গেছে দিলাইলে, তেরা যে কত বড় জুয়ারি। আমি তো বুঝছি না যে আমার লগে অত বড় বেইমানি করবো, যে সাধু সাজিয়া নিছে ভাইসাব। হায় রে গো ভাবি, তার বাটপারি তুমি বুঝলে না। হে যদি সাধু না সাজে, তে কিতা কেউ তারে টেকা দিব নি গো? ওই ভাই, আমারে তো বোকা বানাইলিছে, অখন আমি কিতা করতাম কইন চাই? হ্যাঁ? কিতা করতে মানে? তোমার ছাগল নিলোগি হে ঠগাইয়া, অখন তুমি তার বাড়ি যাও, বাড়ি গিয়া তারে জিকাও ইতা করলো কেনে? ও ভাইসাব, গেছলাম তো তার বাড়িত আমরা। ওই, ওই, হের বাড়িত গেলেও কিতা কয় জানো নি? ছয় চাইর মাতিয়া হে বুঝাইলায় আমরারে। ওগো, হে তো সাত পাঁচ মাতবো, ইগু তার ব্যবসা। ভাই, আপনে বিচারি মানুষ, বিচার করইন সবর, আপনে আমার অখানটা একটু দেখিয়া দেউক্কা। বুঝছি, আমি যে দেখিয়া দিতাম, আমারে ঘটনাটা খুলিয়া কও, আসলে কিতা অইছে? সব অইছে কি ও বেচারার দোষ, হ্যাঁ। বুঝছইন নি? আমি কইছলাম ছাগলটা নিয়া বেচবার লাগি তানরে, তাইন কইছইন পারতাম না। ও আইয়া তেরা উঠে কয়, "ও চাচি, তাইন যখন পারতা না, তে আমি নিয়া বাজারো বেচিলাই 2 টেকা বলন দিমুনে তোমারে।" আচ্ছা। তো ও 2 টেকা বলনর আশায় আমি কইছি, "তুই যখন নিরে রে বাবা, তে নেগি, ওগুতা বেচিয়া আনিয়া দিস।" বুঝছইন নি, অইলো ঘটনা। বুঝছি গো, বালা কথা, হে ছাগল বাজারো লইয়া গেছে, নিয়া বেচছে। নিলতে বেচলতে টেকা দেয় না কেনে, অখন আমি বুঝলাম না। টেকা দেয় না কেনে ভাইসাব, বুঝছো নি? ছাগল একটা নিয়া বুলে বেচছে ইমন বেটার গেছে। অখন ইমন বেটায় কইরে, ইমন বেটার আতো টেকা নাই, 2 দিন বাদে টেকা দিব, হে আনিয়া দিব। ও আচ্ছা, অখন হে অলা নাটক সাজাইছে নি? এরে হুনো, তুমরা এক কাম করো, তুমরা আসলে খবর লও, সত্যি ইমনর গেছে নিয়া ছাগল বেচছে নি? ইমন তো মানুষ ইলা নায়, টেকা বাকি রাখার কথা নায়। তুমরা এক কাম করো, ইমনর লগে যোগাযোগ করো, আমারে জানাইও কিতা অইছে। যে কথা কইছইন ভাইসাব, হাছা কথা। হ্যাঁ। যাও গো, কারবারি গিয়া মাতাও ইমনরে। আমি যাইতাম পারতাম না গো, সোনা। কেনে? তুমি যাইতায় পারতায় না কিতার লাগিয়া? আমি কেনে যাইতাম পারতাম না, আমি পারতাম না যাইতাম, বুঝছো নি? এরে, তুমি কাম বাড়াইছো, তুমি গিয়া তুমার গিয়া কাম। আচ্ছা, আমি যাইমু, তুমার যাওয়া লাগতো না গো, ওই, সোনা ধন। জাল তো আমার লগে দেখাইতে পারো, হেরে জাল দেখাই আমি বাঁচলাম না, বাদ তুমি বকরিটা। আহা, তুমি তাইন জামাই বউ অখন কত বাড়াবাড়ি করিও না তে। আগে যেখান সমস্যা, হগু সমাধান করোগি যাও। ভাইসাব, সব সমস্যা ও বেচারা লাগাইন, আমার কুনু কথাও তাইন হুনইন না, বুঝছইন? ওই, আমি অকল সমস্যাত বেড়া লাগাই না নি? তুমি তো ওই লাগিয়া কারবারি, তুমি কাম বাড়াইছো, তুমি গিয়া উদ্ধার করো, ভাইসাব। হ্যাঁ। ছাগল এগু 17,000 দাম অই গেছিল, বুঝছো নি? হ্যাঁ। তাই লুভো পড়িয়া, লুভো পড়িয়া ও তেরা গেছে যে 20,000 টেকা, হে আইনা বেচিয়া টেকা দিব। উনারও এক কাম অয়, ইতা ইনো তর্কাতর্কি করিয়া লাভ নাই। অখন ঘটনা অইছে, তুমরা খবর লও গিয়া আসলে হে ইমনর গেছে ছাগল বেচছে নি। ওই। যদি বেচিলায়, তে এক কাম করো, ইমনরে গিয়া তুমার তানে টেকা দিলাইতো, তার গেছে টেকা দিতো না, দিলে কিন্তু টেকা মাইর খাইলিবো। জি অয়, জি অয়। আর যদি হুনো যে ইমনর গেছে ছাগল লইয়া গেছে না, জি অয়। টেকা ইলা অইছে না, তাইলে আমারে জানাইও, আমি ব্যবস্থা করি দিমু। এরে, আপনি ভাইসাব, ওই দিমুনে রেখিয়া। ভাইসাব, আপনে অখন কিতা ঘুমাইতা? আমি বাজারো যাইতাম। আমিও আপনার লগে উঠি নেবা দেখি বাজার। তারা মা বুড়ি দিয়ে বুঝাও। যাও, আমি যাও। তুমি ইমন ভাইর বাসাত যাই। যাও। আচ্ছা, তে আমরা যাই। যাও, যাও, ইমন দেরি ভাইর করে বাসাত। যাও। যাও, যাও তো তুমি। আরে বাবা, যাও, কাম বাড়াইতে উঠো। ইয়ে তো বাড়ি মারতে হলো, রাস্তা দিয়ে যাও। তোমার মিয়া খাদ্য তোরা, খালি পুতো মারতো। ইবা। ওই বাবাজি। আসিনি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসিনি গো মা। আরে হুন্ডাইনি। ওগো। ওগো, বাড়ি আইতে। ও চাচি আইছো। সালাম আলাইকুম। ওয়ালাইকুম সালাম। চাচি আইছইন, তুই কেন চিল্লাই রে? লইয়া ঘরো আও না। ঘরো আইতা না রে বাবা, ঘরো ঘরো আইতা না। আমি আইছি বড় বিপদো পড়িয়া তুমার কাছে, বুঝছো নি? কিতা অইছে চাচি? অইছে কিতা জানো নি? তুমি তো ইলা বুড়াও না, আর তুমি তো ইলা মানুষও না রে বা। ছাগলটা যখন কিনছো, তে টেকা কুন দিন লইলা না কেনে? কিতা? ছাগল? কিতার ছাগল? কুন দিন ছাগল কিনলা? আমারে দেখি কিচ্ছু কইলায় না। চাচি, কিওর ছাগল? আমি তো কিচ্ছু বুঝলাম না। বাবাজি রে বা, কেনে বুঝতায় না? তুমি তো জানো, চাচি অইলাম গরিব মানুষ। তুমার চাচায় কুনু কাম কাজ করইন না রে বাবা। আমি আমার অউ ফুড়িগুতারে লইয়া বড় কষ্ট করি ছাগলটা পালছি। ছাগল আরাইছে নি গো চাচি? ছাগল যুদি আরায় না, তে তো অইন্য কানো তো আমরার বাড়িত আইছে না গো চাচি। আমরার ছাগলগুলো আইছে নি? না, না, আমরার বাড়ির ছাগল। ছাগল আরাইতো কেনে গো? কিতা বা, ছাগল আরাইতো কেনে? ছাগলও তুমি কিনি আনলায়। ছাগল আমি কিনি আনছি। ও, ও চাচি, কিতা কইন চাচি? অখন নানি আমার মাথা মুথা নষ্ট অইতা কিন্তু। আমি আপনার গেছে ছাগল কুন সময় কিনলাম? আমার কাছ থাকি কিনছো না, তুমি না তেরা মিয়ার কাছ থাকি ছাগল কিনি আনলায়। কিতা গো মাতো গো চাচি, আমার মাথা মুথা কুনু কাম করের না। ছাগল আমি তেরা মিয়ার গেছ থাকি কিনতাম কেনে গো? তুমার ছাগল যুদি কিনতে অইতো, তো তুমার গেছ থাকি কিনতাম। বাবারে, তুমি তো জানো তুমার চাচা অইলা গি আরুয়া মানুষ। তানরে কইছলাম বাজারো নিয়া ছাগলটা বেচতা, তাইন কইন পারতা না। অউ তেরা মিয়া কইলো তে আমি বেচিয়া আনিয়া দেই। ও চাচি, তেরা ভাইয়ে যদি বাজারো নিয়া ছাগল বেচিয়া থাকইন, তে তো বাজারো কেউর কাছে বেচছইন। আপনে কেনে তাইনরে কইরা? ওই চাচি, আমি তো কিচ্ছু বুঝলাম না, আমার কাছে কেনে আইছো? বাবা রে, তেরা মিয়ায় নু কইলো তুমার কাছে বেচছে ছাগল 20,000 টেকা, তুমি টেকা দিছো না, কইছো পরে দিবায়, অউ না আমি আইছি তুমার কাছে। তেরা মিয়ায় কইছইন আমার কাছে তারা যে ছাগল বেচছইন, না নি? ওই রে ফুত। হুনো গো চাচি, তুমি তেরা মিয়ার খাইছলত জানো না নি? জানি তো রে বাবা, তার বাদে বেটায় জুয়া খেলে, বিচারায় জুয়া খেলিয়া কুনানো কিবা সকল টেকা উড়াইলিছে, কার কাছে বেচছে ছাগল বেচিয়া জুয়াও খেলিয়া উড়াইলিছে। ও বাবা, অখন আমি কিতা করতাম? আমার 20,000 টেকা যাইতো গি। কান্দিন না চাচি, আপনে কান্দিন না, মা। ইয়ানোর গেছে কিতার লাগি গো মাই মুরুগটা বাকি দিছো, কও চাই? আমি তো বুঝছি না যে আমার লগে ইতা করবো। কইছে তুমি টেকা দিতে পারো না, পরে দিলাইবায়। ও কইছে যে কয়দিন চাচি। আমার লগে বিচারায় কিতা করছে জানো নি? কিতা করছে? আমার গেছে আইয়া কইছইন তাইন গরু, তানর গরু বেচছইন বুলে আফজল চাচার গেছে। হ্যাঁ? কইয়া তান বউ প্রেগনেন্ট, মেডিকেল লইয়া যাইতা কইয়া আমার গেছে নিছইন টেকা বিচারা। অখন তানর লগে আর দেখাও নাই আমার। অখন আমি কিতা করতাম? কও চাইন, আমার একটা বুদ্ধি দেও তুমি, আমার 20,000 টেকা, আমি গরিব বেটি, বড় কষ্ট করি গো, ময়সা। আপনে কেনে দেইন চাচি, কউক্কা চাইন না, আপনার কিতা মাথাত ইখান আইলো না নি যে তাইন যদি হাছাউ নিতা, তে তো টেকা লগালগ দিলাইলো। আমি তো বুঝছি না, ইতা করবো করি আমার লগে, আমার তার জামাইর কারণে আজকে আমার ই দশা অইলো, যদি তাইন বাজারো লইয়া যাইতা, ইতা তো এই সিধার কাছে আমি দেই না। তানর বাড়িত গিয়া দেখউক্কা, তাইন কই। বাড়িত গিয়া কিতা দেখতাম রে বাবা, মনো অয় তেরা মিয়া আমার টেকা মারিয়া খাইলিছে, অখন আমার কিতা উপায় অইবো? অইছে গো চাচি, আর কান্দো না। অতদিন ধরি যেলা তাইন টেকা লইয়া তুমারে ঘুরাইরা, তে আরো আগে আইলায় না কেনে? তে তো বিষয়টা ক্লিয়ার অইলো অনে। ওই চাচি, আপনে আরো আগে যদি আইতা, তে তো তাইন বিষয়টা দেখিয়া দিলা অনে, আর এখন আইছইন, লেট অই গেছে। আমি কিতা করতাম রে পুত, অখন আমি তো মনো করছি তুমার কাছে ছাগল বেচছে, তুমি তো অইলা গি বালা মানুষ, তুমি টেকা দিলাইবায়, ঘুরাইতায় না আমারে, এখন যে হে আমারে এই বিপদো ফালাইলো রে বাবা। ও চাচি, অখন আর কান্দিয়া কুনু লাভ নাই, আপনে তানর বাড়িত যাউক্কা, গিয়া দেখউক্কা তাইন কিতা কইন। নাইলে তো আমারে জানাইবা নে, বিষয়টা আমরা দেখিয়া দিমু নে। দেখিয়া দিবায় নে, দেখো রে বা, আমি গরিব মানুষ, আমার টেকাটা মারি যাবাইও না, বাটপারের কাছ থাকি আমার টেকাটা লইয়া দিও না। চাচিরে গো, জানো তো বিচারা বাটপার, তার বাদে দিছো টেকা, অখন তো একবার সহ্য করতে অইবো। আমারে যেলা চলাইয়া মনে হয় কইছে, আমি বিশ্বাস করি লাইছি রে বা, আমি তো বুঝছি না, আমার লগে বাটপারি করবো, আচ্ছা রে পুত। চা খাইয়া যাও চাচি। না রে বাবা, চা খাইবার মন মানসিকতা আমার রইছে না। দেখো চাই, আমি তো মনে করছিলাম বিচারা ভালা অইছে, বিচারা তো এখনো বাটপারি ছাড়ছে না। ছি, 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 ছি। এরে, ভালা কথা মনো অইছে। তুমারে যে তেরা ভাইয়ে হেদিন উঠিয়া কইলা, আফজল চাচার কাছে তাইন গরু বেচছইন, 20,000 টেকা বাদে দিবা। তুমি অখন গিয়া একটু তা মাতিয়া দেখো কেনে আফজল চাচার লগে, হাছা নি না ইখানো কুনু বাটপারি আছে? কেন আমার গেছে লাগে কুনু একটা পেচ আছে। আচ্ছা ঠিক আছে, আমি আফজল চাচারে পাইলে জিজ্ঞাসা করবো। আচ্ছা, তা চলো। কোন যাইতা? তুমি যাও না কেনে অখন বারো, অখন ঘরো তুমার কিতা কাম? আচ্ছা, আচ্ছা, ঠিক আছে, ওকে। দেখো, গাছগুলা কি অবস্থা করছে। নিজে দেখাশোনা না করলে অবস্থা হয়। কইছিলাম বাজারগুলা সাফ করতো না। দেখো, গাছ মুড়িয়া কিতা অবস্থা অইছে। ইতা দিয়া রইতো না। অখন নিজেও দেখাশোনা করা লাগবো। হায় রে। হ্যাঁ? আসসালামু আলাইকুম। ইমনি ওটা, ওয়ালাইকুম সালাম। কিতা খবর, কইতো নাই রে? জি না, বাড়িত থাকি আইরাম। চাচা ভালা আছইন নি? ভালা, ভালা, ভালা। কুনু দরকার নি বা? জি, আপনার গেছে আইলাম এক দরকারে। এই, ওই ঘরো দিয়া আইও, বইবা নে। জি না, ঘরো যাইরাম না, অখানো মাতিলাই। আচ্ছা। তে কও কিতা চাচা? হ্যাঁ। আপনে তো গাঁওর দুই চাইরজন স্বাবলম্বী দেখলাম। ওরে বাবা, আছি তুমরার দোয়ায়। ও পুত, ও, কিতা কুনু পঞ্চায়েতর চান্দা উন্দার ব্যাপার নি? ইতা যদি অয় রে বাবা, তে আমার গেছে আগে নিতায় পারতা নায়, আমার ফুয়াইন্তর লগে যোগাযোগ করিয়া আনাইয়া তো আমি দিমু নে, বুঝছো নি? কেনে তারা নানানতা মাতে, কয় আমি আগে আগে পয়সা বুলে দিলে, তারা কষ্ট করি ফাটায়, আমি বুলে অবায় অবায় খালি চান্দা দিতে দিতে শেষ, ওতা মাতে ওয়া। চাচা, আসলে ই বিষয় লইয়া আইছি না। তে কিতা বা? আইছলাম, তেরা ভাইয়ে বুলে আপনার গেছে বাক্কা টেকা পায়। তে ও টেকাগুন দিলাইলে খুব ভালা অয় আর কি। ই টেকার লাগি বাক্কা মানুষ আটকাইল। তে কইলায়, তেরা আমার গেছে টেকা পায়। ও জুয়ারি অগুর মাত হুনি আইছো নি? হে? বাটপারিরা জাগা পাইছে না। হে আমার গেছে কিওর টেকা পাইতো? ই হুনো, কিওর টেকা পাইতো কছাইন? চাচাজি মনে হয় রাগ করি গেছইন। আসলে ঘটনা অইলো, তান গেছ থাকি বুলে আপনে একটা গরু কিনছইন। ও গরুর বুলে টেকা পায় না আপনার গেছে। ইতা কিতা মাতো বা? ইতা তুমারে হে কিতা হুনাইছে? আমি অউ জাতর মানুষ নি? আমি মানষর গেছে টেকা পাই, আমার গেছে কেউ টেকা পাইতো না। অত বড় বাটপারি মাত মাতলো নি হে? কিওর গরু আর কিওর কিতা বুঝলাম না। অউ জুয়াখুর অগুর মাত হুনিয়া তুমি আমার গেছে আইলায় নি বা? না, ঘটনা অইছে চাচা, তাইন তো কইছইন না নি আপনার গেছে একটা গরু বেচছইন, আপনার বুলে লন্ডন থাকি টেকা আইছে না, কইছইন এক সপ্তাহ বাদে দিবা। ও আমিও বিশ্বাস করিয়া টেকা 20,000 তানরে খরচ দিলাইছি। ও, বুঝছি, বুঝছি। অখন হে তুমারেও ছাড় দিছে না, হে আমার গেছে টেকা পাইতো কিতা? ও ভাই, হুনো বা, আমি তার গেছে টেকা 20,000 পাইতাম। আইজ অতদিন ধরি আমারে আটার, আমার স্যান্ডেল দোকান খুয়াইয়া আসছি, টেকা উদ্ধার করতাম পারলাম না। আর অখন গিয়া অউ নাটক বাজাইছে না নি? ই কিতা কইন চাচা? আপনেও 20,000 পাইন নি? আমি তো এর লাগিউ কই, আপনে তো টেকা আটকাইয়া রাখার কথা নায়, বিচারায় বুঝি আপনারেও ছাড়ছে না। ওবা ইমন হুনো, তুমারে একটা কথা কই। আমার যুদি গরু কিনার ইচ্ছা অয়, তে আমি তার গেছ থাকি গরু লইতাম কেনে আর বাকি লইতাম কেনে? আমার ফুয়াইন্তে হুনা মাত্র টেকা পাঠাইবো, আমি নগদ টেকা দিয়া গরু লইমু। ইতা তুমি বিশ্বাস করিও না, ইতা খাম্বা মাত মাতিছে। ইখান তো বুঝলাম চাচা, অখন তে আপনে টেকা 20,000 যে পাইন, কিতা কইয়া নিলা 20,000? হুনতায় নি? জি অয়। মাতিও না। এমন কান্দাকাটি রেবা শুরু করছে আইয়া, কয় তার বউ বুলে ডেলিভারি, অপারেশন করা লাগবো। আমি এমন কান্দন কান্দিছে দেখিয়া আমার দুখ লাগি গেছে। বাধ্য অইয়াও দিছি টেকা 20,000। ই টেকা দিছলাম নি, আমি পাপ করলাম। অখন আমার ওবা দেখলে ওবা যায়, ওবা দেখলে ওবা যায়। আর টেকা তো তোমার ফোনও ধরে না বা। ইয়াল্লা চাচা, সেম কথা তো আমারেও বিচারায় কইছে। বিচারায় আইয়া কইছে, বিচারার বউ প্রেগনেন্ট। হ্যাঁ। অখন মেডিকেল লইয়া যাওয়া লাগবো। এমন ভাবে লেফটিয়া ধরছে, কর খরচ দিতাম। কয় রে বা, আমারে এমনে নায়, খরচ দেও, আমি আফজল চাচার গেছে টেকা পাই, তাইন টেকাগুন পাইয়া আনলেও আমি দিলাইমু। অউ কথা কইয়া নিছে। হকলর গেছে এক কথা কইয়া কইয়া টেকা। ইগু টেকা করে কিতা, বাবু জুয়া খেলা ছাড়ছে না নি বা? ইয়া আল্লাহ চাচা, আমার তো মাথায় কাম করে না। বিচারা তো এখন আমারে কসম করছে, কইছে জুয়া খেলা ছাড়ি দিছে। বিচারায় তো এখনো জুয়া খেলা ছাড়ছে না, অউ ওটা বাটপারি করি করি আস্তা গাঁওর সকলরে। ইগে রে বা গাঁওর হকলরে সাতাইয়া রাখের না, বুঝছো নি? ওই যে বাতাসা, তাইন আমার গেছে আইছলা। তান গেছে গিয়া কইছে বুলে, "ও, তুমার একটা খুশি লাগে, তুমি নিছো টেকা বুলে দিরায় না।" আমি ওইখান বিশ্বাস করছি না, তার বাদে তুমারে অখন জিগাইরাম। দেখছো নি কত বড় বাদ? জি অয় চাচা, ইখানো বিচারা আমারে একটা ফেছর মাঝে হারাইছে। বিচারায় কয়, "আমি বুলে বেটির খুশি কিনিয়া নানি, টেকা দিরাম না।" অখন বেটি আইছইন আমার গেছে, দেখউক্কা চাই কই যাইতা। ওবা, একটা কথা কই হুনো, বাতাসা গরিব বেটি, বুঝছো নি? ও যে তাইরে গিয়া ঠকাইলো, ও কামটা তার করা ঠিক অইলো না কথা, হ্যাঁ? জি না। আমার গেছে বিচারর লাগি আইছিল, তুমি বুলে টেকা দিরায় না, অখন আমি বিচার করি দিতাম। আমি বিশ্বাস করছি না, কইছি আগে তার লগে যোগাযোগ করো, যোগাযোগ করিয়া জানো ঘটনা হাছা না মিছা, অখন তো ধরো পুরা তুমার লগে বাটপারি করি দিছে। এক কাম করো, ইগুলা ছাড়া যাইতো নায়। জি অয় চাচা, ইয়ান হাছা কথা কইছো। ই বিচারা নাই, হ্যাঁ। গাঁওর এমন কুনু মানুষ নাই, সকলরে সাতাই মারে। চাচা, আপনার তো সময় আছে? আছে বা। তে চলইন না, আইজকে গো বিচারারে ধরি। ধরা লাগবো তো, ওই তো যদি মাত্র চুরিত লাগি যাইবো, তুমার আমার ঘরো কুনু জিনিস রাখতাম পারতাম না। আও, আও, ওগুলো ধরা লাগবো। ঠিক আছে। চলো, চলো। এখন পর্যন্ত ইগু থাকতো কুন সময় বাসিন্দা, পানি বাসিন্দা কই? আমি তো মরা লাখান লাগা দিয়ে লাখান পড়ে এখানে পানি। আরে ফুটতে ফুটতো না নি বাসিন্দা। পিরিতি আগে বুঝি নাই, তুই পিরিতি শিখাইলি তুই। হ্যাঁ, তেরা মিয়া, হ্যাঁ, তেরা মিয়া। তেরা মিয়া। বা, দেখছি বা, দৌড়িয়া লাভ অইতো না, বাড়ি যাও। ও, বাড়ো, বাড়ো। ভাবি, আসসালামু আলাইকুম। আও, আও। ওই, ওই। দৌড়িয়া কুনু লাভ অইতো না, আইও। ওয়ালাইকুম আসসালাম। কিতা দৌড় দিলে এখানে আমরা? কে? তুমি? তুমি উঠানো আছলায়, আমরা দিকে দৌড় দিলে। আমি নি? না, উঠানো আছলাম তো, দৌড় দিলে, গরু কেমন হইলা? এই, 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 বেইমানি মাত না, বেইমানি মাত না, যেখানে আছে আমার কও। ইয়া আল্লাহ, চাচাজি, কেন হাছা মিছা কিতা আছে? কিতা বা চাচা করো ভাই মন? বুঝলাম না, চাচা আইছুন, সালাম করস না, চেয়ার আনি দিস না। লাল চা খাইবা না দুধ চা খাইবা, চাচা? এই, এই, তেরা জানোস নি কিতা খাইমু? তোর ফাত্তি খাইমু। তোর কলিজা খাইমু, তোর গুর্দা খাইমু, গুর্দা খাইমু, চিনছত না আমারে। এই, এই, দে, টেকা বার, টেকা বার, টেকা বার, দে, দে, টেকা বার, টেকা বার। বাটপারি একটা সীমা আছে। হ্যাঁ। ওলা বাটপারি করো নি তুমি, হি? ইয়া আল্লাহ, চাচা রে ভাই, রাগ করো আমার উপরে। চাচাজি, আপনিও রাগো নি? কিতা? মাইরে ধরি এখনো খাড়াইছে, চেয়ার, চেয়ার আনি। এই, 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 চেয়ার লাগতো না, চা লাগতো না, কিচ্ছু লাগতো না। আমরা বইবার লাগি আর খাইবার লাগি তুমার বাড়িত আইছি না। যেটার লাগি আইছি, ওখান কই? মাল দাও, মাল দাও, টেকা দাও। ও তো লেই লাগানি মাত লাগতো না। ওই। লেই লাগাই মাতা লাগতো না। হ্যাঁ। বালায় বালায় টেকা কিন দিলাও। দাও। ইয়া আল্লাহ, অখন করে আমরা পরিস্থিতিটা জানি না, মানে চাচায়। চাচা ভাইও জানি না। অখন করে পরিস্থিতি 5টা টেকা যে তুমারে আমি নিকালিয়া দিতাম। ইতা মাইত্তা লাভ অইতো। কিতা কইয়া টেকা নিছলায় মনো আছে নি? বউ প্রেগনেন্ট, মিছা মাততায় নায়, নায় নি? ছি, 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 ছি। খালি অখান নি বা, আমারে এমন বেইজ্জত করা করছে, আমার ফুয়াইন্তর দেখো টেকা পয়সার কুনু অসুবিধা নাই, কওয়া মাত্র মা দিলে। ওটা খবর গেছে গিয়া। দেনি চাচা অখন। হ্যাঁ, খবর গেছে, আমি বুলে তুমার গেছে বাকিতে গরু নিছি, টেকা দিলাম না, ওটা নি। গরু থাক গরু। ও সোনা মাই গো, তুমি কিতা আসমান থাকি পড়ছো নি? আমার গেছে কিতা কইয়া টেকা নিছলায়? হউর বাড়ি থাকি গরু আনছো, আইনা বেচছো চাচার গেছে, চাচায় টেকা দিতা পারলা না, লন্ডন থাকি টেকা আইলে তুমি টেকা দিবায়, নায় নি? আর অখন সকলতা ভুলি গেছো। তুমার কুন হউর বাড়ির গরু, হে? চাচার কাছে বেচছো? কার গরু? বিপদো পড়িয়া একটা মাত মাতিছি রে গো, তুই আমার লগে জো করিস না। বিপদো পড়িয়া, বিপদো পড়িয়া মাতছো, হে? বিপদো পড়িয়া তুমি আমারে কত বড় বড় শরমর মুখো ফালাইছো, হে? ইখান একটা বার চিন্তা করছো না? ও চাচা গো ভাই, অখন কিতা করা যায় রে বা? ও চাচা, হুনো, চাচা গরু ভাই বাদে, আমার টেকা আগে নিছো, আমার টেকা দিলাও আগে। লও। ইয়াল্লা বা চাচা, টেকা গুনতা নিয়া রে বা বিরাট বড় একটা কামো লাগাই দিছে বা চাচা, বুঝছো না নি? টেকা গুনতা উগলাইতাম পারলাম না অখন, বুঝছো না নি? একটু সময় দিন না, ধৈর্য ধরো একটু। এরে হুনো, অত লেলাইয়া মাতিও না, আর কুনু সময় তুমারে দেওয়া যাইতো নায়। বউত দিন অইগেছে আমার টেকা গুনতা নিয়া তুমি আটকাইয়া রাখছো, তুমারে ধরা যায় না। বউত দিন তুমারে চেষ্টা করি ধরার, পারছি না। আইজ বউত কষ্ট করি আমি না তুমার লাগাল পাইছি, টেকা গুনতা দিলাও। বালায় বালায় টেকা দিলাও। দিলাও। আর তুমি বাতেশা বেটির গেছে কিতা কইছো? ওহো। বেটির ছাগল আমার গেছে আইনা বেচছো। অউ দারো আমারে ফালাইরায় নি। আমার গেছ থাকি যে 20,000 নিছো নিছো, অখন বেটির গেছে আমারে ফাঁসাইরায়, তুমি 20,000 টেকা দি ছাগল আমার গেছে বেচছো। ইতা বাটপারি কেনে বা? ওরে ও ভাই, আসলে আমি বাটপার অই গেছি, চাচা গুরু ভাই, বুঝছো নি? বাটপারি করতে করতে নিজর লগে বাটপারি করছি, নিজর কলটা পর্যন্ত, নিজর কলটা পর্যন্ত বেচছো? বেচিছি, জানি। বেচছি। বউয়ে কি আপনার কলতাই পানি আনে? জানি। বুঝছো নি? ও চাচাজি, কত আনছি? 20,000 টেকা আনছি। অয়, অয়। ও তা তো লুকা। অভিনয় আরম্ভ অইছে, ও আরম্ভ অইছে তো পুরানা, পুরানা আরম্ভ। অভিনয় নি, আপনে আমারে 20টা বাড়ি লউক্কা। আর যদি আপনার তো নাই কুলায়, যদি না নি, তো নাই কুলায়, তে 20,000 বাড়ি দিয়া, 20,000 একটা বাড়ি বলুন দুকা, সমস্যা নাই। আর কিতা করবো? তাছাড়া ভাই, তাইন হেরান অই গেলে তুমি লই যাও তো, লও। ভঙ্গি ধরা লাগতো না, চাচা। হ্যাঁ। দেখছইন নি, অখন ভঙ্গি ধরি। হ্যাঁ, অভিনয় করে। আর নতুন অভিনয় শুরু করছো নি? ভাবি, এখনো সময় আছে, তানরে বুঝাও। অখন যদি বা তেরা ভাই, যদি ভাবি সত্যি সত্যি ইলা কুনু বেমার পড়ইন না নি, তুমি কেউর গেছে যদি না যাও, গাঁওর একটা মানষে তুমার একটা টেকা সাহায্য করবো? একটা করতো না। খরচ দিবো, জীবনে দিতো নায়। তুমি কিতা কররায় তুমি বুঝো? এখনো সময় আছে, ভালা অও। ভালা অইয়া সকলর গেছে মাফ চাও। অয় রে বাবা ইমন, তুই ঠিক কথা কইছস রে ভাই। আমি সবর লগে, এলাকার ছোট বড় সবর লগে বাটপারি করছি, বুঝছো নি? সবে আমার ভালাই করছে, আর আমি মানষর খেতি করছি। আমার দেওয়ালো ফিট লাগি গেছে রে ভাই। অখন আল্লার ওয়াস্তে তুমরা চাচা মাফ করো আমারে, আর একটু সুযোগ দেও আমারে, তুমার তান টেকাগুলা আস্তে আস্তে দিমু রে বা, কুনু একটা কামো কাজো লাগি। ওবা, অউ যে তুমি মাতরায় নানান ভাবে, বুঝছো নি? তুমারে আমরা বিশ্বাস করতাম কিলা কও? চাচাজি, বিশ্বাস করার মতো তো কুনু বাস আমার গেছে আর নাই, কুনু কসমও নাই। একমাত্র একটা কসম আছে, আমার মার কসম, মরা মার কসম। আমারে আপনারা একটু তওবা করার সুযোগ দেউক্কা, ভালা অওয়ার সুযোগ দেউক্কা। হুনো ভাই, তুমারে আমি ভালা পাই। তুমি কত জাতর কসম করতায় পারো, কত জাতর ভঙ্গি ধরতায় পারো, তুমার কুনু কথা আমরা বিশ্বাস করি না। ভাইসাব, আমি কইয়ার, আমি সংসার পর থাকি দেখরাম তানরে। তাইন তানর মার কসম কাটিয়া যদি কুনু প্রতিজ্ঞা করইন, তে ইটা তাইন রাখইন, তাইন রাখবা, তাইন মিছা মাতরা না। হাছা রাখবায় নি? তুমি তুমার কথা রাখবায় নি হাছা? ও, তুমি ভালা অইবায় নি? আব্বু, এ যে কথা আনতা কইছে, বিশ্বাস করছো না? আমি না হয় চুর বাটপার, তান্দা বান্দা। না, ঠিক আছে, বেটিও একটা কথা কই, কেউ জীবনে উপকার যখন করবো, তার ক্ষতি করার চেষ্টা করতাম না, কইলাম তো। অখানটা মনো রাখি। ও চাচা গরু ভাই ইমন, আমার বউয়ে যেখান কইছে ইখানও ঠিক। আমার মার কসম দিয়া কিচ্ছু কইলে আমি অন্তত রাখার চেষ্টা করি, বুঝছো নি? ও তওবা করলাম তো, বাবা দি তওবা করলাম, তওবা, তওবা, তওবা। আর জীবনে জুয়া খেলতাম না রে ভাই। আচ্ছা বুঝলাম, তুমি জুয়া খেলা ছাড়ি দিবায়, ভালা অই দিবায়, পাঁচ ওয়াক্ত নমাজ পড়বায়। তে আমরার গেছ থাকি যে ঋণ নিছো, ইগুন দিবায় কিলা? অখান অগুন মাতো। ও ভাই, তুমি যেন আমারে ঋণ দিছো, আমি ঋণ পরিশোধ করমু রে ভাই। আরো যারার গেছ থাকি আমি ঋণ আনছি, আমি সবর ঋণও পরিশোধ করমু, তবে আস্তে আস্তে পরিশোধ করমু। তুমি তাইন আমার ভালাই করছো, আমি ভালাই কুনু সময় মন্দ করতাম না রে ভাই।